기독교 한국침례회 총회가 일제강점기 당시 신사참배를 거부했던 침례교 지도자 32인을 기리고 동판을 제막하는 행사를 열었습니다. 침례교는 6일 총회 건물 13층에서 32인의 지도자 이름을 새긴 동판을 공개하고 제막식을 진행했습니다. 김인환 총회장은 믿음의 선배들이 눈물로 뿌린 씨앗이 지금의 침례교단을 만들었다며 동판을 보며 의지를 다지는 계기가 되길 바란다고 전했습니다. 동판 제작을 주관한 침례교 역사신학회 임공열 이사장은 앞으로도 침례교에 숨겨져 있는 역사적 사실을 발굴해 조명하겠다고 말했습니다. 침례교단은 1944년 교단 차원으로 신사참배를 거부한 이후 교단 해체를 겪었으며 교단은 이 일을 기려 매년 5월 10일을 신사참배 거부 기념일로 정하고 있습니다.